นอบน้อมแด่พระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน กราบไหว้สาแสดงความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์ ทุกรูปทุกองค์ตี้เข้ามาฮับฟังรายก๋าน ยามค่ำยามแลง สาระธรรมยามค่ำ ในสถานีในเครือข่ายคลื่นสีขาวในขณะนี้ และขอความสุขความเจริญจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้ทุกคน ปบปะกั๋นค่ำแลงนี้ วันตี้ 3 พฤหัสบดี ตี้ 3 เดือนกรกฎาคม 2568 เวลา 19 เถิง 20 นาฬิกา ปบปะกั๋นตี้สถานีวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุเครือข่ายสายบุญของคลื่นสีขาวอีกหลายสถานี หนึ่งในนั้นตี้เกาะสัญญาณออกอากาศเป๋นประจ๋ำก็คือวัดฝายหิน ในเมตต๋าของหลวงป้อท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ 104.50 เมกะเฮิรตซ์ ฮับสัญญาณทุกวัน ได้ทราบจากศรัทธาตี้โทรมาจากตางเจียงใหม่เนาะ ก็ขอบคุณท่านอาจ๋ารย์พระครูเป๋นอย่างสูง ตางลำปางห่างเฮาก็ขอบคุณทีมงานสถานีวิทยุ ท่าน ผอ. สถานี ดอกเตอร์ จิรศักดิ์ ปันลำ ดอกเตอร์ แอม เจ้าหน้าที่สถานี และน้องนัท สถาพร สุธาคำ ช่างเทคนิคจิตอาสาของสถานี รวมทั้งน้องดิว อนุพงษ์ ตาจินะ ซึ่งก็เป๋นผู้เสียสละมาร่วมดูแลสถานีตวยกั๋น ในกรณีมีปัญหาต่างๆ เนาะ เป๋นช่างเทคนิค เป๋นนักจัดรายก๋านอยู่ตี้สถานีวิทยุ โทรทัศน์ อสมท ก็มาจ้วยกั๋นดูแล เป๋นนักศึกษาปริญญาโทตวยนะ ก็มาทำกิจกรรมเพื่อพระศาสนาในก๋านเผยแผ่ตรงนี้ตวย ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นแล้ว บ่แคล้วตี้จะปาศรัทธาไหว้พระสวดมนต์ วันนี้เป๋นวันพระเน่อ ไหว้พระนบธรรมก่อน ก่อนตี้จะนำสาระธรรมมาสนทนาอู้จ๋าต่อไปเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยม ไหว้พระสวดมนต์ตวยกั๋นเรียบร้อยแล้ว อ้าว ลำดับต่อไป ก็จะได้สนทนาอู้จ๋าสารธรรม หื้อกับศรัทธาญาติโยมทุกคนทุกท่านนะ วันนี้ขอแสดงความเสียใจกับครอบครัวโยมแม่เพียร สอนราชนะ อดีตแม่หลวงกำนัน สามีเป๋นกำนันเนาะ อยู่บ้านทุ่งหลวง อยู่บ้านทุ่งหลวง อำเภอเกาะคา จังหวัดลำปางของเฮา โยมแม่เป๋นแฟนรายก๋านฟังธรรมะของ 106.50 และคลื่นสีขาวมาโดยตลอด ก่อนต๋อนตี้เปิ้นบาดเจ็บเป๋นเย็นอุ่นอย่างนั้นก็เกยปบปะกั๋นหลายครั้ง อาตมาไปเยี่ยมญาติโยมตี้บ้านนาน้ำมัน โยมแม่ก็มาหา บ้านนาบัวนาน้ำมันเนาะ โยมแม่ได้มาแอ่วหา มาทำบุญตวยในโครงก๋านต่างๆ ต๋อนนั้นฮู้สึกว่าจะเป๋นหล่อเตียนหรืออะหยังเนี้ยเนาะ โยมแม่ก็มาฮอม แล้วก็ต่อมา โยมแม่ก็ได้มาร่วมกิจกรรม มาแอ่วหาตี้วัดบรรพตสถิตนี่ตวย ต๋อนนั้นยังขับรถได้อยู่ ยังสบายดีอยู่เนาะ แต่ว่าหลังจากนั้นมา บ่เมินนาน ทราบว่าอี่แม่ได้ล้มป่วยลงไป ก็ไปฮักษาอยู่เป๋นเวลาหลาย 2 ปี๋ น่าจะได้เนาะ เกือบ 2 ปี๋ ในช่วงตี้ฮักษาอยู่ อาตมาก็ได้ไปเยี่ยมโยมแม่ตี้เปิ้นอยู่ตี้บ้าน ก็ไปเยี่ยมไปแอ่วหาเปิ้นอยู่หลายครั้งเนาะ ศรัทธา แต่เจ๊านี้ก็ได้ คือจริงๆ แล้วได้สั่งโยมแม่ แม่ไหลต่างถิ่นไว้ว่า ฮู้ว่าเปิ้นไปเข้าไปอยู่ตี้โรงพยาบาลมหาราชตี้เจียงใหม่ บอกโยมแม่ว่าถ้าอี่แม่เปิ้นกลับมาบ่ได้ บอกหื้อเฮาเจียมเน่ออี่แม่เนาะ โยมแม่ไหลต่างถิ่นต๋อนบ่ายนี้ก็โทรมา ฮู้สึกว่าจะ 2-3 โมง โทรมา ก็บอกว่า เอ้า มีข่าวดีเน่อ ว่า เอ้า ข่าวดีอะหยัง แม่เพียร แม่เพียรสอนดาดกลับมาอยู่บ้านแล้ว ญาติโยมลูกหลานเปิ้นโทรมาหาแม่ อี่แม่ไปเยี่ยมมา ก่ำลังหากลับมาเถิงบ้าน ก็เลยบอกหื้อต้านอาจ๋ารย์ได้ฮับทราบ ก็เลยบอกว่า โอ้ อี่แม่ เดี๋ยวจะหาเวลาไปเยี่ยมเน่อ แต่ว่าต๋อนนี้ติดงานอยู่ ติดงานตี้วิทยาลัยสงฆ์นครลำปาง แล้วงาน วันพรุ่งนี้ก็จะเดินทางไปเจียงใหม่อยู่เนาะ กลับจากเจียงใหม่ก็มาจับงานวิทยาลัยสงฆ์วันตี้ 5 วันตี้ 6 ก็ไปโรงบาล วันตี้ 7 ก็ไปโรงบาล เอาว่าวันตี้ 7 หลังจากกลับจากโรงบาล ออกจากโรงบาลแล้วจะไปเยี่ยมเปิ้นเน่อ อี้เนาะ โอ้ ศรัทธา สักจ๋ำล่ำบ่เมินได้เนาะ สักจ๋ำล่ำบ่เถิงชั่วโมง อี่แม่โทรกลับมา ต้านอาจ๋ารย์ บ่าเดี่ยวแม่เพียรสอนดาด ได้จากไปแล้วเน่อ ได้ทำกาละ ได้เสียชีวิต ได้ต๋ายไปแล้ว โอ้ ศรัทธา กะว่าจะไปเยี่ยมเปิ้น วันตี้ 7 เนาะ เสร็จจากโรงพยาบาลจะไปเยี่ยม แต่ก็คงจะไปอยู่ แต่ว่าไปบ่ได้อู้จ๋ากั๋นแล้วเนาะ อี่แม่ได้จากไปแล้ว แล้วก็วันก่อนก็มีญาติโยมตังเมืองป๊าวโทรมาว่า ต้านอาจ๋ารย์ จ๋ำเปิ้นไว้ปันได้ก่อ อู้ จ๋ำได้ดี ฮูปเปิ้นยังอยู่ในโทรศัพท์นี่อยู่ อี่แม่ เออ อี่เปิ้นเป๋นหยังก้า อี่แม่ โอ้ มีแล้วอาจ๋ารย์ เปิ้นมีปัญหา แม่สุขเปิ้นอยู่ดีๆ อยู่นะ แล้วก็เปิ้นเป๋นหยังบ่ฮู้ ลุต๊องลุเติ๊งหยังบ่ฮู้ แล้วก็ลวดเสียชีวิตไปว่ะ ลุต๊องนี่บางเตื้อบางทีเกลือแร่มันสูญเสียไปเนาะ ความดันลดอย่างกะทันหัน อาจจะไปหาหมอบ่ตันนะ ไปหาหมอจ๊าเกินไปนะ ปรับความดันบ่ตัน หาหมอบ่ทัน เถิงมือหมอได้เสียชีวิตไปแหมคนนึ่ง แต่วันนี้ญาติโยม อาตมาก็บ่ได้ไปหาเปิ้นเหมือนกั๋น เพราะเวลาเปิ้นเอาไว้บ่เมิน ศรัทธา 2-3 วันก็ฌาปนกิจนะ เปิ้นก็โทร ญาติโยมก็โทรมาบอก อี่แม่เป๋นเจ้าภาพหื้อแล้วเน่อ ต้านอาจ๋ารย์ อี่แม่ถวายผ้าไตรหนึ่งชุดมา ร่วมกับต้านอาจ๋ารย์ตวย โอ้ ขอบคุณปี้น้องตังเมืองป๊าวเนาะ แม่ไล แม่ไลเขา ปี้น้องตังเมืองป๊าวตี้เป๋นตั๋วแทนอาตมา เออ ศรัทธา มีคนช่วงนี้เนาะ เถิงมันจะเป๋นเรื่องธรรมดาของชีวิต เกิดแล้วก็ต้องต๋าย คนเฒ่าคนแก่ตี้เป๋นแฟนรายก๋านส่วนใหญ่ก็อายุนัก ธรรมชาติธรรมดาก็จะต้องเสียชีวิต บ่วันใดก็วันนึ่ง ตึงเปิ้นตึงตั๋วนะ แต่พอได้ฮู้ข่าวทราบข่าว บางเตื้อบางทีมันก็สะเทือนใจ๋อยู่เหมือนกั๋นเนาะ บ่มีจะ หยังจะมอบตอบแทนทดแทน ความมีน้ำจิตน้ำใจ๋ตี้ศรัทธามีต่ออาตมา จ้วยดูแลกั๋น ฟังน้ำฟังธรรมเหมือนกับว่าเป๋นครอบครัวคนนึ่งของอาตมา บ่มีหยังจะส่งไปหื้อจิตตะดวงวิญญาณของต้าน ก็ขอเอาธรรมเตสนากั๋นนี้เนาะ ส่งไปหื้อจิตตะดวงวิญญาณของญาติโยม แฟนรายก๋านตี้ล่วงลับไป และแม้กระทั่งคนตี้ โอ้ ก่ำลังเจ็บเป๋นเย็นอุ่นอยู่ในขณะนี้เนาะ ก็ขอเอาธรรมผูกนี้เตสน์ เป๋นอานิสงส์หื้อกับศรัทธาเนาะ ตี้บ่สบายก็ขอหื้อปันหอมปันหายไม้แควน ตี้เปิ้นล่วงลับไปก็ขอหื้อได้ไปสู่สุคติสัมปรายภพ ก็เป๋นธรรมมหาวิบากผูกเดิมเนาะศรัทธา เถิงจะเป๋นฟังผูกเดิมเนาะ ฟังวันนี้ก็ได้ประโยชน์วันนี้ศรัทธา อุทิศไปหื้อกับผู้ตี้เปิ้นล่วงลับไปได้ ใผจะเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมตวยกั๋นเนาะศรัทธา บ่จ๋ำเป๋นต้องเอามาถวายตี้อาตมา เอาไป ปัจจัยใส่ข้าวตอกดอกไม้ในขัน เป๋นเจ้าภาพกั๋นได้ ยอใส่หัว ข้าพเจ้าขอเป๋นเจ้าภาพ อุทิศไปหื้อใผก็ได้ วันนี้เป๋นวันพระพอดีเนาะ เอาธรรมนี้ส่งไปหื้อญาติตังหลายก็แล้วกั๋นเน่อ ศรัทธา ธรรมมหาวิบากเนาะ เตสน์อีกรอบนึ่งก็แล้วกั๋น อุทิศะ ผลบุญนี้ตั้งใจ๋อุทิศไปหื้อญาติโยมตังหลายตี้ล่วงลับ โดยเฉพาะป้อน้อยปั๋นนะ ตี้อำเภอป๊าว แล้วก็โยมแม่เพียร สอนราช บ้านทุ่งหลวง ตี้ได้เสียชีวิตไปเมื่อค่ำนี้ เมื่อเย็นนี้ เมื่อแลงนี้ จิตตะดวงวิญญาณของแม่ แม้นว่าได้ผูกติดกับรายก๋าน ได้ฟังอยู่อย่างใดก็ดีเน่อ ได้ฮับฮู้ว่าตุ๊นะ ตุ๊ลูกได้เอาธรรมผูกนี้มาเตสน์อุทิศหื้อกับจิตตะดวงวิญญาณของโยมแม่ ณ บัดนี้เน่อ ตั้งอกตั้งใจ๋ฮับเอาบุญเอากุศล ป๊นจากตี้ยากพรากจากตี้ตุ๊กข์ต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อะถะโข อัญญะตะระ เตวะตา อะภิกขันตายะ รัตติยา อะภิกขันตะวันนา เกวะละกัปปัง เจตะวันนัง อุปปาเสตวา เยนะ ภะคะวา เตนุปะสังกะมิตวา ภะคะวันตัง อะภิวาเทตวา เอกะมันตัง อะภาสิ เอกะมันตัง ทิฏฐะโข ตา เตวะตา อะภะคะวันตัง กัตถายะ อัจฉภาสิ เอวัมเม สุตัง อะธิกัง นิทานะวะจะนัง กัมมิ กัมมิ ตนว่า เอวัมเม สุตัง นี้ เป๋นกำนิทานะวะจะนัง แห่งมหาอานันทะเถรเจ้า ตนมีอายุมีเมื่อถือต๋าละปัดอันลิสนาแล้วด้วยกัณฑ์งา นั่งเหนือธรรมาสน์อาสนะแล้วกล่าวแก่อรหันตาเจ้าตังหลาย 500 พระองค์ มีมหากัสสปะเถรเจ้า เป๋นประธานในเมื่อปฐมสังคายนาธรรมหัวตี้วันนั้น วาสนีกัสสปะเถโร ข้าแด่พระกัสสปะเถระเจ้า อันอิตังสุตตัง อันว่าสูตรอันนี้ มายา อันข้าต๋นจื้อว่าอานันทะ หากได้สดับรับฟังมาแต่ข้าอุบแก้ว กล่าวคือปากแห่งพระพุทธเจ้า ด้วยต๋าว่า ดิฏฐิวิถีจิตแห่งต๋นแต๊ดีหลี ดังเฮาจักวิสัชนาธรรมเตสนาเมื่อนานี้เต๊อะ นักปราชญ์ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ เอกัง มักว่า เอเกนะ กาเลนะ ยังมีในกาละคาบนึ่ง พระพุทธเจ้าแห่งเฮาเมื่อยังทรมานอยู่สำราญในป่าเจตวันอารามแห่งนายอนาถปิณฑิกามหาเศรษฐี อันมี ในตี้จิ่มไก๋แห่งเมืองสาวัตถีราชธานี เมื่อนั้นยังมีพราหมณะผู้นึ่งฉลาดด้วยโวหารสัพพัญญูพระพุทธเจ้า อยู่ในฐานะตี้ใดมันก็เข้าไปในตี้นั้น กันว่าเข้าไปแล้วมันก็ไหว้นบคบยำปู๋จาพระพุทธเจ้า แล้วมันก็นั่งอยู่ตี้ควรแก่ต๋นหั้นแล ก็กล่าวเซิ่งพระพุทธเจ้าว่า สันนิ ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า คนญิงจายตังหลายก็ดี เต้าพญาก็ดี เขาเกิดมามีวรรณะต่างๆ กั๋น มีจีวิตก็ต่างกั๋น มีรูปโฉมนมพลัน วรรณะก็ต่างกั๋น โดยผละวิบากอันใดจา คนลางพ่องเกิดมา มีรูปโฉมนมพรรณวรรณะอันเล่างามล้วนถ้วนจุแห่ง ลางพ่องเกิดมามีรูปอันผางลาย บางพ่องโดยผลวิบากอันใดจา ลางพ่องเกิดมาได้เป๋นเต้าพญา ได้เสวยสมบัติเข้าของอันมากนัก ลางพ่องเกิดมาตุ๊กข์ใคร่เข็ญใจ๋หาเข้าของบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมา มีบุญสมภารอันมากนัก ลางพ่องเกิดมาหาบุญสมภารบ่ได้ โดยผละวิบากอันใดจา ลางพ่องเกิดมาประกอบไปด้วยเข้าของสัมปัตติอันมากนัก ลางพ่องเกิดมา หาเข้าของบ่ได้ โดยผละวิบากอันใดจา ลางพ่องเกิดมามีเนื้อต๋นอันเล่างามล้วนถ้วนจุแห่งจุตี้ ลางพ่องเกิดมา มีเนื้อต๋นอันผางลาย ก็โดยผละวิบากอันใดจา ลางพ่องเกิดมาได้เข้าของเตื้อเล็กเตื้อน้อย ลางพ่องเกิดมาได้เข้าของอันมากนัก โดยผละวิบากอันใดจา ลางพ่องเกิดมามีเปียธิโลกามาเบียดเบียน ลางพ่องเกิดมา หาเปียธิโลกาบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีอายุสั้น และก็มีเปียธิอันมากนัก โดยผละวิบากอันใดจา ข้าแด่พระพุทธเจ้า คนลางพ่องเกิดมาตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ ป้อยมีอายุยืน โดยผลวิบากอันใดจา ลางพ่องเกิดมาสุขเมื่อหนุ่ม เมื่อเฒ่าเป๋นตุ๊กข์ ลางพ่องเกิดมาตุ๊กข์เมื่อหนุ่ม เมื่อเฒ่ามีสุข โดยผละวิบากอันใดจา ลางพ่องเกิดมาเป๋นตุ๊กข์ต่อเต้าเฒ่า ลางพ่องเกิดมาเป๋นสุขต่อเต้าเฒ่า ก็โดยผละวิบากอันใดจา ลางพ่องเกิดมาหาข้าศึกบ่ได้ ลางพ่องเกิดมาประกอบไปด้วยข้าศึกอันจักมากระทำร้ายแก่ต๋น โดยผละวิบากอันใดจา ลางพ่องเกิดมาเสียผาสาทต๋า ลางพ่องเกิดมามีผาสาทต๋าอันแจ้งใสบริสุทธิ์ โดยผลวิบากอันใดจา ลางพ่องเกิดมามีหูอันแจ้งใสบริสุทธิ์ ลางพ่องเกิดมามีหูอันหลึ่ง ด้วยผลวิบากอันใดจา หลังพ่องเกิดมามีเข้าของอันมากนัก ป้อยบ่กิ๋นบ่ใจ๊เตตานอันใด หลังพ่องเกิดมามีเข้าของอันมากนัก ดูต่างกิ๋นใจ๊เตตาน ปรามเปิงใจ๋แก่ต๋น ด้วยผลวิบากอันใดจา คนตังหลายเกิดมามีผญาปัญญาอันมากนัก ลางพ่องเกิดมาหาผญาปัญญาบ่ได้ โดยผลวิบากอันใดจา ลางพ่องเกิดมาเป๋นตี้ฮักตี้จ๋ำเริญใจ๋แก่คนและเตวดาตังหลาย ลางพ่องเกิดมาเป๋นตี้จังแก่คนและเตวดาตังหลาย โดยผละวิบากอันใดจา ลางพ่องเกิดมาเป๋นตี้สักการะปู๋จาแก่คนและเตวดาตังหลาย ลางพ่องเกิดมาหาลาภสักการบ่ได้ โดยผละวิบากอันใดจา ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าผละวิบากฝูงนี้ ขอพระพุทธเจ้า จุ่งเตสนาแก่ผู้ข้าตังหลายแด่เต๊อะ ตี้นั้นพระพุทธเจ้า ได้ยินกำแห่งพราหมณ์หากถามเปสนาปัญหาเซิ่งต๋นดังอั้น พระพุทธเจ้าจึงกล่าวว่า ดูราต้านพราหมณ์ กูตถาคตะนี้บำเพ็งยังปารมีนานได้ 46 อสงไขยปลายแสนมหากัป จึงได้ตรัสฮู้ผญาสัพพัญญูตญาณ จักตัดเสียยังความสลั้งสันเตหะอันสงสัยแก่คนและเตวดาตังหลายและพราหมณ์ตังหลาย ดูราต้านพราหมณ์ จุ่งตั้งโสตประสาทหูดาฟังยังรัสธรรมเตสนาแห่งกูตถาคตะแล้วจ๋ำจื้อไว้ ยังจาตกะอันนี้หื้อเป๋นกำสอนแก่ต้านตังหลายแด่เต๊อะ ตี้นี้ พระพุทธเจ้าจึงเตสนาแก้ปริศนาปัญหาอันต้านพราหมณ์หากถามมาดังอั้น พระพุทธเจ้าจึงกล่าวเป๋นคาถาดังนี้ว่า โย อะภิโลโป โรโป โจ ตะโส สีละสัมปันโน อัตตโน ตะนัง พรหมโน ตัตถวะ ตะนัง เตติ ดังนี้ ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีรูปโฉมนมพรรณวรรณะอันเหลางามล้วนถ้วนดังอั้น ปุคคละผู้นั้นเกิดมาในภาวะจาติก่อนเมื่อวันนั้น มันได้ประกอบไปด้วยศีลห้าศีลแปด และได้หื้อตานต๋ามอันเปิงใจ๋แห่งต๋น เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีรูปอันเร้างาม เร้างามเปื้ออั้นแลนา ปุคคละผู้ใดเกิดมามีรูปอันผางร้ายดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภาวะจาติเมื่อก่อนวันนั้น มันบ่ได้หื้อตานแก่ผู้มีศีลบริสุทธิ์ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีรูปอันผางร้ายเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาในขกูลเต้าพญาและพราหมณะปุโรหิต อันประกอบไปด้วยเข้าของอันมากนักดังอั้น ปุคคละผู้นั้นเกิดมาในภาวะจาติเมื่อก่อนวันนั้น มันได้หื้อตานอาสนะเป๋นต้นว่าตั่งและจอง เครื่องอุปโภคบริโภค ตี้นั่งตี้นอน เสื่อสาดอาสนะ หื้อเป๋นตาน เหตุดังอั้น ปุคคละผู้นั้นมันเกิดมาเต้าประกอบไปด้วยเข้าของอันประเสริฐเปื้ออั้นแล ปุคคละผู้ใดเกิดมา ในขะกูลอันตุ๊กข์ อันตุ๊กข์ไร้เข็ญใจ๋ หาเข้าของบ่ได้ ตังอันบุคคละผู้นั้น เกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันบ่ได้หื้อตานเสื้อสัตว์อาสนะอันใดอันนึ่งเป๋นตานสักอัน เหตุดังอั้น มันเกิดมาจึงเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ เปื้ออั้นแลนา ทุกขะ ต้านพราหมณ์ ปุคคละผู้ใด เกิดมาเป๋นเจ้าของสัมปัตติอันน้อยดังอั้น ปุคคละผู้นั้นมันเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีเข้าของอันมากนัก แต่ได้หื้อตานเตื้อเล็กเตื้อน้อย เหตุดังอั้น ปุคคละผู้นั้นเกิดมามีเข้าของอันน้อย เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีเข้าของอันมากนักดังอั้น ปุคคละผู้นั้นเกิดมาในภาวะจาติเมื่อก่อนวันนั้น มีเข้าของสัมปัตติอันมากนัก มันก็หื้อตานมากนัก เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเข้าของอันมากนัก เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเนื้อต๋นอันผางร้ายดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานข้าวน้ำโภชนาอาหารบ่เปิงใจ๋ อันบ่เปิงใจ๋จ๋นบ่กี่บ่ลำ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเนื้อต๋นอันผางร้าย ก็เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของสัมปัตติอันมาก เมื่อปายลุนป้อยฉิบหายเสียดังอั้น ปุคคละผู้นั้นเกิดมาในภาวะจาติเมื่อก่อนวันนั้น มันได้อิจฉาริษยาต้าน ได้กระทำหื้อต้านได้วินาศฉิบหายเข้าของเสียดังอั้น ปุคคละผู้นั้นจึงเกิดมามีเข้าของปันวินาศฉิบหาย เปื้ออั้นแลนา ปุคคละผู้ใดเกิดมาหาเปียธิโรคาบ่ได้ มีอายุยืนดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภาวะจาติเมื่อก่อนวันนั้น มันบ่ได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่ และได้หื้อตานข้าวยาคูและจังหันเป๋นตานดังอั้น ปุคคละผู้นั้นจึงเกิดมาหาเปียธิโรคาบ่ได้ เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีอายุยืนป้อยหาเข้าของบ่ได้ ตุ๊กข์ไร้เข็ญใจ๋ต่อเต้าเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภาวะจาติเมื่อก่อนวันนั้น มันบ่ได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่ เต้าว่าได้ฮักษาศีลเมตตาภาวนา เหตุดังอั้น ปุคคละผู้นั้นมันจึงมีอายุอันยืน แต่หาเข้าของบ่ได้ ตุ๊กข์ยากไร้เข็ญใจ๋ เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีเข้าของอันมากนัก ป้อยมีอายุสั้นดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานก็มากนัก เต้าว่าได้ฆ่าสัตว์มาเลี้ยงจีวิตก็มากนัก ป้อยมีอายุสั้น เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดมีเมื่อหนุ่มเมื่อเฒ่า บ่ได้กระทำบุญสังสักอัน เหตุดังอั้น มันเกิดมาในภาวะจาติเมื่อก่อน มันก็ได้กระทำบุญเมื่อหนุ่มเมื่อเฒ่า บ่ได้กระทำ เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมาสุขเมื่อหนุ่ม เปื้ออั้นแล ปุคคละผู้ใดเกิดมาตุ๊กข์เมื่อหนุ่ม สุขเมื่อเฒ่าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานเมื่อเฒ่าเมื่อหนุ่ม บ่ได้หื้อตาน เหตุดังอั้น ปุคคละผู้นั้นเกิดมามีสุขเมื่อเฒ่า เปื้ออั้นแลนา ต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีสุขต่อเต้าเต้าดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันได้กระทำบุญต่อเต้าเต้าเหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีสุขต่อเต้าเต้าเปื้ออั้นแล ปุคคละผู้ใดเกิดมาตุ๊กข์ต่อเต้าเต้าดังอั้น ปุคคละผู้นั้นเกิดมาในภวชาติเมื่อก่อนวันนั้น มันบ่ได้หื้อตานต่อเต้าเต้าแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันรุ่งเรืองใสงามดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้หื้อตานและมีใจ๋จมจื้นยินดีเซิ่งของตานแห่งต๋น แห่งต๋นมากเหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีต๋าอันงามบริสุทธิ์เปื้ออั้นแล ปุคคละผู้ใดเกิดมามีต๋าอันผางร้ายและมีสายต๋าอันสั้นบอด ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติก่อนวันนั้น มันเมื่อหื้อตานได้มีใจ๋อันเกรียงเกียจและหันยาจกคนขอมาขอตานก็ทำเหมือนบ่หันเหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นคนมีต๋าอันผางร้าย บ่มีบ่งามเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีเข้าของอันมากนัก และป้อยบ่มีใจ๋ใค่หื้อตาน ป้อยตระหนี่ไว้จักกิ๋นจักตานบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในภวชาติเมื่อก่อนวันนั้น มันหันเปิ้นหื้อตาน มันก็หื้อตานแล้วป้อยบ่เจื้อผละอานิสงส์ของตาน เหตุดังอั้นจึงเกิดมามีเข้าของอันมากนัก ป้อยมีใจ๋หุมกิ๋น บ่มีใจ๋หุมกิ๋นหุมตาน ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีผญาปัญญาอันเฉลียวฉลาดมากนัก เกิดมาในภวชาติเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ได้ฮู้กุณอันใด มันก็บอกกล่าวเผื่อแผ่หื้อต้านผู้อื่นได้ฮู้ได้เข้าใจ๋ ปุคคละผู้นั้นจึงมีผญาปัญญา เปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นคนหาผญาปัญญาบ่ได้ บ้าใบ้ตุนจะหาความเฉลียวฉลาดบ่ได้ ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้เฮียนธรรมอันใด ฮู้กุณอันใดแล้ว บ่หุ้มหุมหีไว้ บ่บอกกล่าวสั่งสอนแก่ต้านผู้อื่น ปุคคละผู้นั้นจึงเกิดมาหาผญาปัญญาบ่ได้ เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ต้านผู้อื่น อันเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันมีใจ๋เอ็นดูขุนนาฮักใค่ผู้อื่น และจักกระทำร้ายผู้อื่น ด้วยก๋ายวาจ๋าหื้อต้านได้ต่ำก้อยน้อยใจ๋ก็หาบ่ได้สักอันแลนา เหตุดังอั้นปุคคละผู้นั้นเกิดมาจึงเป๋นตี้ฮักแก่คนและเตวดาตังหลาย เปื้ออั้นแล ปุคคละผู้ใดเกิดมาเป๋นตี้จังแก่คนและเตวดาตังหลาย ปุคคละผู้นั้นเกิดมาเมื่อก่อนวันนั้น มันเตียนย่อมกล่าวกำหยาบ จักกะแข่ง กะแข่งแก่ต้านผู้อื่น และจักกระทำร้ายต้านผู้อื่นหื้อได้ต่ำก้อยน้อยใจ๋ เหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นตี้จังแก่คนและเตวดาตังหลาย เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีต๋าอันแจ้งใสบริสุทธิ์ดังอั้น ปุคคละผู้นั้นเกิดมาเมื่อก่อนวันนั้น มันหันพระพุทธเจ้าและภิกขุสามเณรเจ้ามาเอาข้าวปิณฑบาต มันมีใจ๋เลื่อมใสยินดีมากนัก เหตุดังอั้น มันเกิดมาเป๋นคนจึงมีต๋าอันบริสุทธิ์ เปื้ออั้นแล ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น เมื่อหันเจ้าภิกขุสามเณรและยาจกขอเข้าไปสู่บ้าน เมื่อว่าจักมาเอาข้าวปิณฑบาตและข้าวเครื่องขอตานดังอั้น มันก็บ่เล็งแล ทะลิดังบ่ฮู้บ่หัน มันบ่ใส่บาตร ป้อยแล่นหนีไป เหตุดังอั้น ปุคคละผู้นั้นมันเกิดมาเป๋นคน จึงมีต๋าอันบอดเสียเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมามีหูอันแจ้งดังอั้น ปุคคละผู้นั้นเกิดมาเป๋นคนในกาละเมื่อก่อนวันนั้น มันได้ตั้งใจ๋ฟังธรรมเตสนาแห่งพระพุทธเจ้า มันก็มีใจ๋ใส่ซึ่งอารมณ์อันใดอันนึ่งสักอัน เหตุดังอั้น ปุคคละผู้นั้นจึงเกิดมามีหูอันแจ้งบริสุทธิ์เปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเสียประสาทต๋าผาดดังอั้น ปุคคละผู้นั้นเกิดมามันหันคนตังหลายเข้าไปฟังธรรมเตสนาแห่งพระพุทธเจ้าดังอั้น มันก็เข้าไปนั่งอยู่ตี้แห่งนึ่ง เป๋นประดุจจะดังจักฟังแต๊ดังอั้น แต่มันก็บ่ฟัง มันเต้าปาก ตัดเจียรจ๋า กล่าวกำหาพโยจนาบ่ได้ เต้าควรเก่าธรรมะอยู่ใจ๋ๆ เหตุดังอั้น ปุคคละผู้นั้นเกิดมาจึงเป๋นคนหูเหลืองเปื้ออั้นแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปด้วยก๋านกระทำบาปสิ่งเดียวดังอั้น ก๋านจุติต๋ายบาปอันนั้นก็จักเอามันไปสู่ยังอบายตึงสี่ มีนรกเป๋นต้น ได้เสวยตุ๊กขเวทนา มากนักก็มีแล ดูราต้านพราหมณ์ ปุคคละผู้ใดเกิดมาเต้าประกอบไปด้วยก๋านกระทำบุญฮักษาศีลบ่ได้ขาดดังอั้น ก๋านจุติต๋ายบุญอันนั้นก็จักนำไปสู่สวรรค์เตวโลก ได้เสวยสัมปติอันมากนักก็มีแล สัพพัญญูพระพุทธเจ้าหากเตสนาแก้ไขปัญหาปริศนาแก่ต้านพราหมณ์ หากถามพุทธบริษัทตังหลายก็มีใจ๋อภิรมย์จมจื้นยินดี ซึ่งรสธรรมเตสนาแห่งพระพุทธเจ้าดังอั้น ก็ได้เถิงเซิ่งโสดา สกิทาคา อนาคตา อรหันตา ก็มีเป๋นต้น ก็มีวันนั้นแลนา ส่วนต้านพราหมณ์ก็ย่ออัญชุลีคืนตั้งขะหม่อมไหว้สัพพัญญูพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันว่าธรรมเตสนาแห่งพระพุทธเจ้าได้สำแดงปริศนาปัญหาแก่ผู้ข้าตังหลายก็ได้เข้าใจ๋จุประก๋านแลว่าอั้น ส่วนต้านพราหมณ์ก็ไหว้นบคบย้ำพระพุทธเจ้าแล้วก็หนีเข้าสู่ตี้อยู่แห่งต๋นก็มีวันนั้นแล เมื่อนั้นพระพุทธเจ้าก็สำแดงธรรมเตสนาเมื่อนาแก่บริษัทตังหลาย ก็กล่าวเป๋นคาถาว่าดังนี้ ตัสมาหิ ปัณฑิโต โปโส ปุเรนโต สุขะมัตตะเนนะ กะเรยะ ปุญญานิ ปะระโลกัสสะมิง ปะติฏฐา สัตถา ภูตานัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย เหตุดังอั้น ปุคคละผู้มีผญาปัญญาเอาสุขสามประก๋านแก่ต๋นดังอั้น เปิงกระทำบุญ บุญก็จักผากเป๋นตี้เปิ้งแก่คนและเตวดา มีเตี้ยงแต่ดีหลีแลนา เมื่อพระพุทธเจ้าหากกล่าวคาถาอันนี้แล้ว เป๋นส่วนอันว่าปัณณสัตว์ตังหลายก็ได้เถิงเซิ่งธรรมวิเศษ มีประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋นอันได้กระตาธิการมา แต่ก่อนก็มีวันนั้นแล สัตถาสัพพัญญูพระพุทธเจ้าเมื่อสำแดงยังปัญหามหาวิบากอันต้านพราหมณ์หากถาม ก็แล้วโดยประก๋านดังกล่าวมานี้ พราหมณปัญหานิฏฐิตา มหาวิบากก็บังคมสมเร็จ อ้าว ศรัทธาญาติโยม จบลงไป มหาวิบากจิตเจตนา ตั้งไว้เพื่อจะอุทิศบุญกุศลนี้ไปหื้อจิตตะดวงวิญญาณของแฟนรายก๋านตี้ล่วงลับเนาะ โยมแม่เพียร สอนราชนะ โยมป้อน้อยปั๋น เมืองฝาง ลืมนามสกุลเปิ้นไปเสียแล้วเนาะ ก็หื้อสองต้านตลอดเถิงทุกจิตตะดวงวิญญาณของแฟนรายก๋านทุกคนตี้ล่วงลับมรณาไปสู่ปรโลกแล้วนาแล้วนั้น หื้อได้ฮับเอาบุญเอากุศล แม้นว่าอยู่ตี้ยากตี้ลำบากก็เอาบุญนี้ไปขดขายยกย้ายจากตี้ยากพรากจากตี้ตุ๊กข์ หื้อต้านตังหลายได้เถิงสุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปานนั้น จงจักมีเตี้ยงแต๊ดีหลี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ่ะ เรียบร้อยจบลงไปเนาะ อนุโมทนาบุญครอบครัวตาบินยายเพ็ญ เทพศิริ ทำบุญผ้าอาบน้ำฝน 200 หล่อเทียน 100 ถวายพระอาจารย์ 100 แล้วตะกี้เมื่อแลงนี้สายบุญของแม่บัวลอย สายเขียว มีแม่สมยง พันปันวงศ์ ร่วมบุญหล่อเตียนมา 100 บาท แม่สุพรรณ ยะเป็ง บ้านหม้อนะ ร่วมบุญมา บ้านหม้อห้างฉัตรเนาะ ร่วมบุญมา 100 บาท ร่วมบุญหล่อเตียนเนาะ ท่านอื่นๆ นะ ตี้โอนปัจจัยมานะ ตะกี้นี่แม่หยังก่อเนี่ย แม่นี่ แม่สรัญญา ยะคำดุก แม่วรรณา ยะคำดุกนะ ก็ร่วมบุญผ้าอาบน้ำฝน แล้วก็หล่อเตียนมาคนละชุดนะ ก็อนุโมทนาบุญ สาธุ อนุโมทนาบุญกับทุกคนทุกท่าน วันก่อนโยมแม่กาญจนา ชัยนรินทร์นะ ไปลืมของแม่แต๊เน่อ อี้นะ ร่วมบุญร่วมกุศลมา ร่วมบุญผ้าอาบน้ำฝน แล้วก็ร่วมบุญหล่อเตียนมา อนุโมทนาบุญหื้อต้านเน่อ พร้อมกับครอบครัวอยู่ดีมีสุข อายุมั่นขวัญยืน ทุกคนทุกท่านตี้ประกาศไปแล้ว บ่ย้อนรอยถอยหลังแล้วเนาะ ยาวไปตังหน้าเนาะ ประกาศไปเตื้อนึ่งก็ถือว่าศรัทธาได้ฮับฮู้ฮับทราบ รวบรวมไว้เป๋นปึก ศรัทธา วันตี้ 5 นี้ก็จะไปมอบหื้อตังคณะกรรมการจดลายหมายจื้อ นำเข้ากองทุนพัฒนานิสิตนะ ส่วนนึ่งก็เป๋นค่าใจ๊จ่ายในก๋านดำเนินก๋าน เป๋นผ้าอาบน้ำฝนก็ดี เป๋นหล่อเตียนก็ดีนะ อ้าว เจริญปอนแม่สมใจ๋ พระอาจ๋ารย์เจ้า เจ้าแม่ อัน เดี๋ยวแม่จะหอมเตียน กัดเตียน 100 เน่อ แล้วก็อันแม่จะใส่ซองไว้หื้อตุ๊ลูกนะ เจ้า สาธุเจ้า แล้วก็แม่จะเยียะอันหยังก็ซาใบม่วง แล้วตำพริกสาแดงไปเน่อ โอ้ ไปแอ่วเก่าแหละ ไปก้า แม่ก็ไปได้ ไปกับแม่กับแก้วเขาเนี่ยก่ะ โอ้ ดีแล้ว สาธุ ปากั๋นปุ้นเนาะ แม่ไปอยู่ใก้ๆ นี่ แม่ไปอยู่ลูก สาธุ สาธุ ขอบคุณแม่เน่อ เจ้า บ่ค่อยสบายเหมือนกั๋น อี่แม่แต่สู้ไปอยู่ สำหรับศรัทธาโตกหัวจ๊างเน่อ จะมีรถไป มีรถไปสองคัน รถตาปิ๋วเน่อ ใผจะไปตวยบอกตาปิ๋วเน่อ เจริญปอนแม่ แม่อันโอนไปแล้วเน่อ อ๋อ เรียบร้อยแล้วเนาะ ห่างแม่ไหล 100 เน่อ ของแม่ไหล 100 หอมหล่อเตียน ของแม่ไหล 100 ของอี่แม่ 100 เนาะ แล้วก็ 100 นั้นแม่หอมกั๋นท ำ อ๋อ เจ้า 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 สาธุเน่อ 200 เจ้า เจ้า สาธุเจ้า อี่แม่ เจ้า เจ้า เอ้า ศรัทธาญาติโยม เดี๋ยวขออนุญาตบอกข่าวสารครับ วันพูกบ่าเจ๊าเน่อ ศรีหมวดเก๊ากับหนองยาง ปะกั๋น ปะกั๋นต๋อนเจ๊า ศรีหมวดเก๊าหนองยาง ไปบิณฑบาตปุ้นเน่อ เดี๋ยวมาบอกหื้อเปิ้น เปิ้นก็จะ โอ้ มาก็บ่บอกนะ บ่ได้เตรียมหยังแหมเมาะอี้นะ ปะกั๋นเนาะ เจริญปอนแม่บัวขี้ เจ้า ไหว้สาเจ้า แม่ถนอม เพราะว่าจะโทรไปหากลับแล้วยัง คือว่าอยู่ห้องไอซียูอยู่ อันบ่าเดี่ยวส่งเฝ้าระวังศูนย์ ยังบ่ฮู้ผลดีแต๊เตื้อ อ๋อ เหรอ อัน เดี๋ยวก่อน ถ้าฟังบุตรก่อน แฟนแกกับลูกบ่าวแกอยู่บ้านย่าแกก็อยู่อย่างนั้นน่ะ แล้วเปิ้นพาร่วมทำบุญนี่เด้อ มีจดต๋าม เปิ้นฮ้องแม่บ่าวกี้ ครอบครัวแม่สุบิน แม่สุบิน บ้านจุก หมู่ 10 แม่สุบิน ประดิษฐ์ พร้อมลูก ผ้าอาบน้ำฝนหนึ่งผืน โอเค แล้วก็ร่วมทำบุญหล่อเตียน ครอบครัวแม่สุวินพร้อมลูก 100 บาท หล่อเตียนนะ จ้ะ แม่ไปหื้อวันตี้ 5 เนาะ จ้า ก็อู้กับแม่ว่าเดี๋ยวตะกี้กั๋นนะว่า เดี๋ยวก่อน ถ้าฟังข่าวก่อนเนี่ย จ้า ถ้าจะได้โทรมาหาเนอะ แต่จะไปเยี่ยมเปิ้นอยู่ จ้า สาธุจ้า จ้า สาธุจ้า สาธุ บุญฮักษา อ้าว ศรัทธาญาติโยม ต๋อนนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง